신봉사 방으로 들어와. 여 맹파, 내가 오늘 관가에 들어가니 사또 하신 말씀이 지금 황성서 맹인잔치 하신다고 날도로 빨리 올라가라는디 나 혼자 어찌 갈꼬. 아이고 영감 항상 찰리 먼 길 영감 혼자 어찌 올라가신단 말씀이요. 저 필종보라니 천리라도 따라가고 마리라도 따라가지요. 열려라고. 내가 잡아도 우리 너 같은 사람을 못 보았어. 그러면 곧 돈냥이나 남은 거 곧 튀기나 맡기고 말고. 아이고 저러고 왜 저는 살림 속을 몰라. 들어왔느나 갔는다고 새우값 아주 깝답다. 이 돈 다 재우고 나면 뭐가 남겠어? 잘 먹었다. 대신 먹은 건 쥐먹은 것이라더니 잘 또 먹었구나. 그때의 신궁사는 뺑덕이네 앞세우고 길을 떠나는데 도와
잘 있거라. 인제 내가 떠나가면 어느 때 돌아오리. 어이가리는 어이가리 황성 천리를 어이가리. 오늘은 가다가 어디가 자며 내일은 가다가 어디가 살고 황소는 함께 뛰던 적토마라 있거든요. 이날리시로 가련만은 안못보는 병신몸이 연하를 걸어 황성을 가리. 여보소 뱅덕이네. 예. 칠소리 나좀에게 주소. 다리 아파 못 가겠네. 뱅덕이네가 칠소리를 뱅기다니. 어디서 들었다든지 전라도 신명이반 경상도 매날줄을 합쳐서 한번 먹여보는지. 어이가리는 어이를 갈고 황성 천리를 오이를 갈고 날개도 지팡이나 되며 덜덜을 날아 이날리시로 가련만은 안무분한 봉사갓장 다리고 연나를 걸어 황성을 갈고. 일세기다 일세기여. 우리 뱅덕이네가 일세기여. 이런 다시 올라갔저고 일무가 되어 주막에 들어 잠잘 저거. 그때요 뱅덕이네란 황봉사와 눈이 맞아 신봉사를 잠들여 놓고 밤중 도망을 하였던다.
맹둥이네. 어서 일어나. 새벽질로 한 40일은 잘했다. 어서 일어나 이 사람아. 신봉사 방내 구석을 아무리 더듬어봤자 뺑덕이네 도망가고 없지. 여보 주인, 우리 마누라 그 안에 들어갔어. 아니요, 아까 밤중쯤 돼서 어떤 새파란 봉사한 사람하고 새벽질 떠나자고 벌써 떠났어. 신봉사 기가 막혀. 그제야 뺑덕이네 도망간 줄 짐작하고 섰던 자리에 벗어 주였더니 허허
내으려 야이천아 의리 없고 사냥 없는 유년아 당초에 네가 어디 대면 있던 곳에 만하고 어제 수백리 다양에다가 날 버리고 네가 무엇이 잘될 소냐 귀신이라도 웃대리라 유년아 떡을 뚫내고 올랐다 아서라 덕이네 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 황상철이 먼 길을 일과 가더라운 말이냐
청산으로 돌고 이 골물이 저 골물이 콸콸 열두 골물이 수천 서천방면 지방정월 덕덕우저 광물이 끔적 건너 평풍석에 광마주 때려 삶이 울렁거려 떠나간다 유러번경 제가 누있느냐 진봉사 좋아라고 물소리 듣고 반긴다 더듬 내려가서 의복을 헐헐 벗어놓고 내가 덩들한지며 배시워놓고 참이 좋다 물 한 주먹 덕덕 집어 양치질도 걸걸오고 또한 주먹을 덕덕 집어 겨드랑도 옮기르며 배시워놓고 참이 좋다 삼각산을 올라 성들 이어 서버시워놓으며 동해유수를 다 마신들 이어서 오시오더니 얼씨구나 얼씨구 칠씨구 지와자였네 tum방 찰시고
방아요 항상 잘 가는 길에 방아짓기는 저기로군 어유와 방아요 한 다리 은연있고 한 다리 내려있고 우리랑 내기랑 하는 양은 이상하고도 맹랑하다 어유와 방아요 날끄덩덩덩 잘 뛰는다 어유와 방아요 도구나게 방아 진득진득 찰떡 방아 어유와 방아요 생일왕답은 주방아 어유와 방아요 어유와 방아요 어유와 방아요 날끄덩덩덩 잘 뛰는다 어유와 방아요 항상 잘 가는 길에 방아짓기는 정의로구나 어유와 방아요 날끄덩덩덩 잘 뛰는다 어유와 방아요 안처병산에 들어가 길구구들 술을 베어 이 방아를 만들면 어유와 방아요 우리 쌀은 물이 부두박죽 끓여라 우리 방아문을 외중 끓여라 어유와 방아요 날끄덩덩덩 잘 뛰는다 어유와 방아요 한 다리 올려있고 한 다리 내려있고 우르렁 내기가 하는 양은 이상하고도 맹랑하다 어유와 방아요 날끄덩덩덩 잘 뛰는다 어유와 방아요 항상 잘 가는 길에 방아짓기는 정의로구나 어유와 방아요 소원하게 방아 진득진득 찰떡 방아 어유와 방아요 생일왕다운 주방 어유와 방아요 어유와 방아요 어유와 방아요 우리 쌀금 물에 부두박죽 끓여라 우리 방아꾼을 외중 끓여라 어유와 방아요 안천병산에 들어가 일구고든 술을 베어 이 방아를 만드셨나 어유와 방아요